안녕하세요, 천열매입니다. 오늘은 서원흥 맛집 신호등 장작구이 두 번째 후기를 준비를 해봤는데요. 그러면 지금부터 시작해 보도록 하겠습니다. 저녁 무렵이었어요. 식사도 할 겸 바람도 쐴 겸 해서 동네에서 그리 멀지 않은 경치 좋고 맛 좋은 닭고기 맛집을 찾아갔습니다. 그곳은 제가 앞서도 언급했듯이 서원흥 초입에 위치한 신호등 장작구이라는 곳이었는데요. 이곳은 먹방 투어 많이 다녀보신 분들이라면 한 번쯤은 들어봤을 정도로 꽤 유명한 음식점입니다. 현재는 매장 위치가 근방으로 이전을 했다고 하니까 참고하세요. 서원흥 신호등 장작구이 음식점 입구의 모습입니다. 입구 앞은 넓은 마당식으로 되어 있어서 자차 이용 시 주차가 가능합니다. 또 이렇게 매장 입구 옆에는 장작불에 노릇노릇하게 구워지고 있는 닭고기의 모습을 두 눈으로 직접 확인할 수 있었습니다. 저 모습을 보니 시각적으로도 먹음직스러웠지만 냄새도 엄청 좋더라고요. 더 배고프게 만드는 그런 느낌이었습니다. 자리에 착석을 하고 난 후에는 닭 장작구이 2마리를 저희는 주문을 했고요. 주문하고 대략 5분에서 10분 정도면 메뉴가 나오는 편이에요. 상당히 꽤 빨리 나오는 편이었고, 비주얼은 뭐 위 영상에 보이는 그대로 두말하면 잔소리일 정도로 끝장납니다. 장작에 구워서 기름기도 쫙 빠져 있었지만 닭고기의 담백함을 더욱더 느낄 수 있는 그런 식감이었어요. 개인적으로 닭껍질만 따로 먹고 싶을 정도로 정말 최고였던 것 같아요. 물론 살코기도 맛있었습니다. 이렇게 닭 장작구이를 순식간에 해치우고 난 뒤에는 입가심으로 닭꼬치도 주문을 해봤어요. 일반 양념 닭꼬치와 데리야끼 닭꼬치를 각각 한 세트씩 주문을 했는데요. 세트당 4피스의 꼬치가 나옵니다. 그런데 닭꼬치는 닭 장작구이와는 다르게 기대했던 것만큼 맛있지는 않았어요. 평소 길거리 음식으로 먹어왔던 닭꼬치들과 맛 차이가 크게 없었거든요. 개인적으로 닭꼬치보다는 닭 장작구이를 한 마리 더 먹는 게 좋을 것 같으니까요. 참고하세요. 이렇게 서원흥 신호등 장작구이에 대해서 살펴봤는데 어떠셨나요? 닭고기 좋아하는 분들이라면 이곳은 정말 성지와도 같은 곳이니까 꼭 한번 가보시길 바랍니다. 앞서도 언급했지만 불타는 장작에 구워진 닭고기는 담백함이 정말 남다르다고 자부합니다. 한 번 먹고 2번 먹고 3번 먹어도 질리지 않는 그런 맛이에요. 기회 되면 가족들과 혹은 짝꿍님 손 꼭 붙잡고 가보시길 추천해드립니다. 이상 천열매군이었고요. 다음에도 좋은 컨텐츠로 찾아오도록 하겠습니다. 구독하기와 좋아요 버튼 눌러주시는 거 잊지 마시고요. 그럼 다음에 또 뵙도록 하겠습니다. 감사합니다.